एवरीवन, दिस इज श्री वरलक्ष्मी माटूरी। वेलकम बैक टू माय चैनल। एज अ पार्ट ऑफ योर ट्रिपल आईटी एंट्रेंस एग्जामिनेशन रिवीजन एंड आल्सो योर एनटीएससी एग्जामिनेशन रिवीजन, वी आर गोइंग टू प्रोवाइड टू यू टॉप 50 कॉन्सेप्चुअल बिट्स, दैट इज द एरियाज रेलेवेंट टू द सर्कल। दिस कॉन्सेप्ट इज एक्चुअली विल बी लिंक्ड विथ द टैंजेंट एंड सीक्वेंस ऑफ ए सर्किल, your textbook chapter 9. But this topic, tangents and secants of a circle, I have provided you in the earlier video. This is the continuation for that video, and in this video exclusively we'll discuss that how the area and the relevant terms of the circle are the, in what way we can expect the different types of conceptual bits. In this video you are going to learn మీ ట్రిపుల్ ఐటీ ఎంట్రన్స్ ఎగ్జామినేషన్ రివిజన్లో భాగంగా, దాంతోపాటు ఎన్టీఎస్సీ స్టేజ్ 1 అండ్ స్టేజ్ 2 రివిజన్కి మీకు అనుగుణంగా ఉండేటట్టుగా మీకు ఏరియాస్ ఆఫ్ సర్కిల్స్ మీకు ఇక్కడ చాలా బేసిక్ లెవెల్ నుంచి హై లెవెల్ వరకు ప్రొవైడ్ చేయడం జరుగుతుంది. కానీ ఇంకా మేము ఎక్స్పెక్ట్ చేసినట్టుగా మీరు వ్యూస్ని కానీ అవి మేము చాలా ఎక్స్పెక్ట్ చేసాం, కానీ మీ దగ్గర నుంచి అలాంటిది ఏమీ లేదు. ఇంకా మీరు అదే కైండ్ ఆఫ్ మోస పద్ధతిలో ఎప్పుడూ కూడా ఓ 10 ప్రాబ్లమ్స్ ఇచ్చి ఏదో ఒక టాపిక్ని చెప్పాలనే కోరుకుంటున్నట్టుగా మాకు అనిపిస్తుంది. ఇది చాలా డిసప్పాయింట్గా అనిపించింది నాకు. మీకోసం మేము ఫ్రేమ్ చేసి చాలా బుక్స్ని రెఫర్ చేసి ఎన్నో మోడల్ పేపర్స్ని రెఫర్ చేసి ఈ ప్రాబ్లమ్ని ఎలా అడగొచ్చు అని ఫ్రేమ్ చేసి నేను ఇస్తున్నాను, కానీ నాకు చాలా డిసప్పాయింట్గా అనిపించింది. ఫాస్ట్ చాలా 5-6 వీడియోస్ నుంచి నేను ఎక్కువ ఎక్స్పెక్ట్ చేశాను, కానీ అలాంటిది ఏమీ జరగట్లేదు. ఎనీహౌ, లెట్స్ స్టార్ట్ అవర్ టాపిక్ వితౌట్ డిలే. మీకు ఫస్ట్ వాట్ ఆర్ ద రిలేటెడ్ టర్మ్స్ దట్ టు ద సర్కిల్ అనేది తెలియకుండా ఈ చాప్టర్ని మీరు అర్థం చేసుకోవడం కొంచెం కష్టంగా అనిపిస్తుంది. కాబట్టి లెట్స్ స్టార్ట్ అవర్ టాపిక్ ఫ్రమ్ ద వెరీ బేసిక్ లెవెల్, దాట్ ఈజ్ సర్కిల్. సర్కిల్ మీన్స్ ఏ సెట్ ఆఫ్ పాయింట్ విచ్ ఈజ్ ఈక్వీ డిస్టెన్స్ ఫ్రమ్ ఏ ఫిక్స్డ్ పాయింట్ ఈజ్ సెట్ టు బీ కాల్డ్ ఎ సర్కిల్. ద ఫిక్స్డ్ పాయింట్ ఈజ్ కాల్డ్ సెంటర్, ఎనీ హౌ యూ నో దట్. అండ్ ద పాయింట్ విచ్ ఆర్ సెట్ ఆఫ్ పాయింట్స్ ఆర్ కాల్డ్ దట్ దే ఆర్ ఆన్ ద బౌండరీ, దట్స్ వై వీ కాల్ దోస్ ఆర్ సర్కంఫరెన్స్ పాయింట్స్ ఆర్ సింప్లీ సర్కంఫరెన్స్ ఆఫ్ సర్కిల్. యూ ఆల్ నో దట్ the circumference of the circle means boundary, and that center does not belongs to the circle. If we have taken circle along with its interior is said to be called circular region. Now if we have taken a point on the circle, let's name it A, and O is the center of the circle. If I join this O and A, we call that line segment is the radius of the circle. Usually radius is denoted with the letter R. And also there is another point B I have taken. Maybe I joined O and B. Then that is also called radius. OA and OB both are called radius. Plural form of radius is radii. All are equal in length. If it is R means OA is R means OB also R. Like that there are infinitely many radii are possible for a circle. In a circle, if we have taken any two points on the boundary, let's join them in a curvy manner, we call that is the arc. This arc is these points are making some angle along with the center. Usually arcs are of two types. They are minor arc and major arc. Minor arc and major arc. Here theta. మీకు సర్కిల్ అన్న సర్కంఫరెన్స్ రేడియస్ ఇవన్నీ మీకు తెలిసిన, ఇక్కడ ఆర్క్ అనే ఒక పర్టికులర్ పార్ట్ చూడండి. వీ కాల్డ్ ఆర్క్ మీన్స్ ద పార్ట్ ఆఫ్ ఎ సర్కిల్. Usually arcs are of two types. They are minor arc and major arc. But how can we say that any arc is either minor or major? That's only by the angle made by the extreme points of that arc.
with the center, that is called central angle. If the theta is less than the 180, we call that is the minor arc. Obviously, more than 180 means we call that is the major arc. Okay, now usually we use to represent an arc with the help of three letters here. CXD is an arc. Maybe if it is the arc is Y mean, CYD is an another arc. How can we say that whether it is a minor or major means based on their central angle. If we take any circle, circle తీసుకోండి, ఎన్న 2 పాయింట్స్ ని తీసుకుంటే, ఆ 2 పాయింట్స్ ని ఒకవేళ మీరు స్ట్రైట్ గా జాయిన్ చేస్తే దీన్ని chord of a circle అంటాం. అలా many chords ఉంటాయి, especially any chord which is passing through the center of the circle, that is called diameter, దాని diameter అన్నారు. Like that infinitely many diameters will be, we know that diameters are in equal in length. Diameter is denoted with the letter D, D equal to twice the radius which is 2R. The diameter nella define cheyochu, the chord which is passing through the center, the longest chord of the circle which is the twice of the radius is also called diameter. How many diameters are possible? Infinitely many. All are equal in length and their length is equal to D. Okay, again, this is the circle A and B or any extreme point. This is an arc. AXB is an arc. OA and OB are the two radii. If anything which is the region which is formed by the two radius and an arc is said to be called sector of the circle. What we call sector of the circle, and that sector is two type, that is minor sector and a major sector. If that arc is a minor arc, then such sector is called minor sector. If it is formed by the major arc, it is called major sector. This is sector. This is O, A and B. OA anyhow radius, OB anyhow radius. This is called the part of a circle which is denoted with the letter L. This is called theta. Central angle. This is called L, this R and R. This is the sector. Sectors again two types. Minor sector, major sector. Arc minor అయితే గనుక మీరు ఏమని తీసుకుంటారంటే minor sector అని తీసుకోండి. Arc major అయితే major sector అని తీసుకోండి. Next. In a circle, choose any two circumference points like A and B. Join them as I shown you. We will get a result as a chord. The combination of an arc and a chord is said to be called segment. Again, segments are of two types. They are minor segment and major segment. Same definition. Okavela arc minor aithe adi minor segment avutundi. Ade arc major aithe major segment avutundi. Ivi some terminology. Ippudu మనకి ఈ టాపిక్లో ఏ టైప్ ఆఫ్ ప్రాబ్లమ్స్ ఉంటాయనేది నేను ఫ్రేమ్ చేసి ఇచ్చాను. దానికన్నా ముందుగా మీకు దీనికి కావాల్సిన రిలేటెడ్ ఫార్ములాస్ని మీకు ప్రొవైడ్ చేయడం జరుగుతుంది. లెట్స్ మూవ్ టు ద ఫార్ములాస్. The diameter and the area of the circle whose circumference is 628 cm is, until unless they specified that pi value, we will choose it as 22/7, but here they mention that pi value 3.14. So circumference of the circle is nothing but pi d. Pi d is equal to 628, or else 2 pi r we can take it. Pi means they said that 3.14 into d equal to 628. D equal to 628 314/100. 1 time and 2 time D is equal to 200 cm.
If d value is 200, definitely r value will be the 100 centimeter. Their area will be, we know that area equal to pi r square. Pi value we know that 3.14. As we know that pi value is 3.14, radius is 100 centimeter. Then 314 by 100 into 100 into 100. Thirty-one thousand four hundred centimeter square will be the area of the circle. Let us move to the next problem. The circumference and the area of the circle are numerically equal than diameter of the circle be. Clear ga? We know that circumference ante 2 pi r. Area ante pi r square. Even numerically equal at ante indirect ga circumference area equal. Clear ga? Pi value cancel ayindi 2r equal to r square. R square r times then r value is 2. Kani vallu em find out cheyamanna diameter which is equal to 2 into r, 2 into 2 which is 4 cm. ఈ ప్రాబ్లం చాలా ఇంపార్టెంట్. ఎన్టీఎస్సి మోడల్ పేపర్స్లో కానీ మీకు పాలీసెట్లో కానీ ఇలాంటి ప్రాబ్లమ్స్ ఎక్కువగా ఇవ్వడానికి చాలా స్కోప్ ఉంది, అందుకని ఈ ప్రాబ్లమ్ని ఇచ్చాను. లెట్ అస్ సీ ది థర్డ్ ప్రాబ్లం. ఇఫ్ ద పెరీమీటర్ ఆఫ్ ఎ సెమీ సర్క్యులర్ ప్రొట్రాక్టర్ ఈజ్ 36 సెంటీమీటర్, ద డయామీటర్ ఇస్. సెమీ సర్క్యులర్ ఇన్స్ట్రుమెంట్ పెరీమీటర్ ఈజ్ 36, అంటే ఇలా ఉంది అది. దీని పెరీమీటర్ 36 అంటున్నారు. యాక్చువల్గా వీ నో దట్ పెరీమీటర్ ఆఫ్ సెక్టార్ ఫార్ములా ఆల్రెడీ మెన్షన్ చేశాను. పెరీమీటర్ ఆఫ్ సెక్టార్ ఈక్వల్ టు ఎల్ ప్లస్ 2r. పెరీమీటర్ ఆఫ్ ద సెక్టార్ అంటే సెమీ సర్కిల్ ఈస్ 36. ఎల్ వాల్యూ మీకు సెమీ సర్కిల్ కంప్లీట్ సర్కిల్కి 2πr అయితే సర్కంఫరెన్స్, అదే సెమీ సర్కిల్కి పై ఆర్, డైరెక్ట్గా పై ఆర్ వేసుకోవచ్చు. లేదంటే ఎల్కి ఫార్ములా ఉంది, టీటా బై 360 ఇంటూ పై ఆర్ ప్లస్ 2r. టీటా వాల్యూ మనకు తెలిసింది యాంగిల్ ఇన్ ఏ సెమీ సర్కిల్ విచ్ ఇస్ ఈక్వల్ టు 180 degrees బై 360 ఇంటూ 2πr, 2 ఇంటూ 22/7 ఇంటూ ఆర్ ప్లస్ 2r. ఇక్కడ పై వాల్యూ మెన్షన్ చేయలేదు కాబట్టి నేను 22/7 అని తీసుకుంటున్నాను. దెన్ 36 ఈక్వల్ టు 22r/7 ప్లస్ 2r. సింప్లిఫై. దే ఆస్క్ యూ టు ఫైండ్ అవుట్ ద డయామీటర్ వి గాట్. ఇక్కడ చాలా సింపుల్ చూడండి, పెరీమీటర్ ఆఫ్ సెక్టార్. ఇప్పుడు వరకు మీకు లెంత్ ఆఫ్ ద ఆర్క్ అనేది మీకు తెలుసు, పెరీమీటర్ ఆఫ్ సెక్టార్ అనేది మీకు తెలియదు. దాన్ని పెరీమీటర్ ఆఫ్ సెక్టార్ని ఎల్ ప్లస్ 2r ఫార్ములా యూజ్ చేసుకొని చేశాను. ఇక్కడ ఎల్ వాల్యూ డైరెక్ట్గా పై ఆర్ అని వేసుకోవచ్చు, కానీ ఒకవేళ మీకు టీటా ఏదన్నా వేరేది ఇస్తే ఎలా చేయాలి అని మీకు తెలియాలి కాబట్టి నేను ఇలా మెన్షన్ చేశాను. లెట్ అస్ మూవ్ టు ద నెక్స్ట్ వన్. ద ఏరియా ఆఫ్ ద లార్జెస్ట్ ట్రయాంగిల్ దట్ ఈజ్ ఇన్స్క్రైబ్డ్ ఇన్ ఏ సెమీ సర్కిల్ ఆఫ్ రేడియస్ ఆర్ యూనిట్స్. ఈ ప్రాబ్లం చాలా ఇంపార్టెంట్. సెమీ సర్కిల్లో ఒక ట్రయాంగిల్ని ఇన్సర్ట్ చేశారు, దట్ టు లార్జెస్ట్ పాజిబుల్ ట్రయాంగిల్, అంటే కిందకి మించి వేరే పాజిబిలిటీ అయితే లేదు. దాంతోపాటు రేడియస్ ఆర్ అని ఇస్తున్నారు, ఇది సెంటర్ ఆఫ్ ది సర్కిల్ కాబట్టి ఆర్ అండ్ ఆర్. డెఫినెట్గా ఇది సర్కంఫరెన్స్ పాయింట్స్ ఏ అనుకుంటే ఇది కూడా ఆర్ అవుతుంది. వి నో దట్ ఇట్ ఈస్ పర్పెండిక్యులర్, ఇజంట్ ఇట్. నా ఏరియా ఆఫ్ సచ్ ట్రయాంగిల్, ఏరియా ఈజ్ ఈక్వల్ టు హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. హాఫ్ ఇంటూ బేస్, వాట్ ఇస్ ద బేస్ ఆఫ్ దిస్ ట్రయాంగిల్ ఈజ్ 2r, హైట్ ఈజ్ ఎనీ హౌ ఆర్, సో ఇట్ ఈజ్ ఆర్ స్క్వేర్. లెట్స్ మూవ్ టు ద నెక్స్ట్ వన్. ద డయామీటర్ ఆఫ్ ఎ సెమీ సర్క్యులర్ ఇన్స్ట్రుమెంట్ ఈజ్ 21 సెంటీమీటర్, దెన్ ద పెరీమీటర్ ఈజ్. పెరీమీటర్కి వాళ్ళు ఇచ్చినప్పుడు మనం డయామీటర్ ఫైండ్ అవుట్ చేసాం, చూసాం కదా. అప్పుడు పెరీమీటర్ని వాళ్ళు ఫైండ్ అవుట్ చేయమంటున్నారు, మనకి జస్ట్ రేడియస్ ఇచ్చారు ఎల్ ప్లస్ 2r. రేడియస్ ఇవ్వలేదు, డయామీటర్ ఇచ్చారు. సారీ, దెన్ డయామీటర్ ఈక్వల్ టు 2r ఈజ్ ఈక్వల్ టు 21. అప్పుడు రేడియస్ ఎంత అవుతుందంటే 21/2.
మీకు సెమీ సర్కిల్ ఉన్నప్పుడు లెంత్ ఆఫ్ ది ఆర్క్ ఆల్రెడీ చెప్పాను πr ప్లస్ 2r పై వాల్యూ 22/7 అండ్ r వాల్యూ 21/2 ప్లస్ 2r 2r అంటే ఆల్రెడీ 2r 21 అని తెలిసిపోయింది దెన్ టోటల్ 33 ప్లస్ 21 విచ్ ఇస్ ఈక్వల్ టు 33 ప్లస్ 21 which is 54 centimeters we got. Let's move to the next one. Look at the sixth problem. A wire when bent in the form of a square encloses an area of 484 centimeters square. If the same wire is bent in the form of a circle, then area of the circle be. చూడండి ఇక్కడ ఎప్పుడైనా సరే ఒక పర్టికులర్ టూ డైమెన్షనల్ ఫిగర్ ఇక్కడ ఫస్ట్ వైర్ స్క్వేర్ ఫామ్లో ఉందట ఆ స్క్వేర్ ఫామ్లో ఉన్న వైర్ని వాళ్ళు స్ట్రైటన్ చేశారు అంటే ఎక్కడోకక్కడ ఇలా ఉన్న వైర్ని వాళ్ళు ఏం చేశారు ఇక్కడ చిన్న ఓపెన్లా పెట్టుకుని ఇలా చేశారు అప్పుడు ఇది కంప్లీట్గా ఒక లైన్ అయిపోయింది ఈ లైన్ని ఇప్పుడు సర్కిల్గా రీబెండ్ చేశారు అంటే దాన్ని బట్టి మనకు అర్థమైంది ఏంటి అంటే ఇక్కడ సర్కిల్గా ఉన్నప్పుడు ఉన్న వైర్ కానీ స్క్వేర్గా ఉన్నప్పుడు వైర్ కానీ రెండు సేమే అంటే ఏంటి సేమ్ ఒకటి ఏరియా సేమ్ ఏం సేమ్ అవుతాయంటే ఒక ఫామ్ నుంచి ఇంకో ఫామ్కి టూ డైమెన్షనల్ ఫిగర్స్ కన్వర్ట్ అయినప్పుడు టూ డైమెన్షనల్ ఫిగర్స్ కన్వర్ట్ అయినప్పుడు వాటి పెరీమీటర్స్ ఈక్వల్ అవుతాయి అదే ఒక త్రీ డైమెన్షనల్ ఫిగర్ ఒక ఫామ్ నుంచి ఇంకో ఫామ్కి అయితే అప్పుడు వాటి వాల్యూమ్స్ ఈక్వల్ అవుతాయి ఇక్కడ క్లియర్గా స్క్వేర్ అనేది ఒక టూ డైమెన్షనల్ ఫిగరు దాంతోపాటు సర్కిల్ ఇంకో టూ డైమెన్షనల్ ఫిగర్ కాబట్టి మనం ఏం రాసుకోవచ్చు పెరీమీటర్ ఆఫ్ స్క్వేర్ ఈజ్ ఈక్వల్ టు సర్కంఫరెన్స్ పెరీమీటరే కానీ పెరీమీటర్ ఆఫ్ సర్కిల్ని మనం సర్కంఫరెన్స్ అంటాం కాబట్టి సర్కంఫరెన్స్ ఆఫ్ సర్కిల్ పెరీమీటర్ ఆఫ్ స్క్వేర్ ఫార్ములా 4 × సైడ్ సర్కంఫరెన్స్ ఆఫ్ సర్కిల్ అంటే 2πr కానీ ఇక్కడ స్క్వేర్కి ఎంత సైడ్ ఉంటుందని చెప్పలేదు కానీ ఏరియా ఇచ్చారు 484 అని ఏరియా ఆఫ్ స్క్వేర్ని 484 వేసుకొని సైడ్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 484 దెన్ సైడ్ ఈజ్ ఈక్వల్ టు రూట్ ఓవర్ 484 విల్ గివ్ యూ 22 సైడ్ 22 అని తెలిసిపోయింది కాబట్టి 4 × 22 ఈక్వల్ టు 2 × 22/7 × r ఫైండ్ అవుట్ ది ఆర్ వాల్యూ ఆర్ ఈజ్ 14 మనకు ఆర్ అనేది తెలిసిపోయింది కానీ వాళ్ళు అడిగేది ఏరియా ఏరియా ఆఫ్ ద సర్కిల్ ఫార్ములా πr² 22/7 × 14 × 14 which is 44 × 14. Find out and get the answer. Look at the problem number 7. The radius of the circle is 5 times that of the another radius. అంటే ఇండైరెక్ట్ గా r1:r2=1:5 అని ఇస్తున్నారు. Then what will be the ratio of their areas as well as circumference? యూజువల్గా ఏవైనా టూ సర్కిల్ రేడియస్ సమ్ రేషియో ఇచ్చినప్పుడు వాటి ఏరియాస్ ఎప్పుడూ కూడా స్క్వేర్స్ అవుతాయి అంటే 1² = 5² అంటే కంపల్సరీ 1:25 అవుతాయి అదే సర్కంఫరెన్సెస్ అయితే దేస్ ఆర్ ఈక్వల్ టు దేర్ రేడీస్ దట్ ఈజ్ 1:5 ఎందుకు సింపుల్గా నాకు సర్కంఫరెన్స్ c1/c2 కావాలి కాబట్టి 2πr1/2πr2 2π క్యాన్సిల్ అయిపోతుంది కదా అందుకని ఇక్కడ సేమ్ r1² అండ్ r2² అవుతుంది అందుకని ఆన్సర్ 1:25 లెట్ అస్ మూవ్ టు ద నెక్స్ట్ ప్రాబ్లం ద సర్కంఫరెన్స్ ఆఫ్ ఎ సర్కిల్ ఎక్సీడ్స్ ద డయామీటర్ బై 16.8 దెన్ ద రేడియస్ ఆఫ్ ద సర్కిల్ ఇలాంటి ప్రాబ్లమ్స్ యూజువల్గా చాలా ఇంపార్టెంట్ సర్కంఫరెన్స్ ఎక్సీడ్స్ ది డయామీటర్ అంటే ఇండైరెక్ట్గా c-d వాల్యూ వాళ్ళు 16.8 అని ఇస్తున్నారు సర్కంఫరెన్స్ యూజువల్గా 2πr మైనస్ డయామీటర్ 2r ఈజ్ ఈక్వల్ టు 16.8 అదే సర్కంఫరెన్స్ని πd-dగా కూడా వెచ్చుకోవచ్చు
కాని మనకి రేడియస్ తో కంఫర్టబుల్ గా ఆన్సర్ వస్తుంది దాన్ ది డయామీటర్ ఇప్పుడు 2 r ని కామన్ తీయండి పై మైనస్ 1 ఈక్వల్ టు 16.8 2 r ఇంటూ పై వాల్యూ 22/7 అని తీసుకుంటే మనకి వాల్యూ చాలా సింపుల్ గా వచ్చేస్తుంది 2 r ఈజ్ ఈక్వల్ టు We got the after simplification, we got that r value is equal to 2.8 × 7/5. Let's simplify this. 28 × 7/50 and raskocha manam. Ledante normal ga multiplication chesukunte 2.8 × 7/5 value chesukunte. We got that 19.6. 19.6 whenever it is dividing with the 5, we got the value of 3.92 cm will be the radius of the circle. Let's move to the next one. The length of the minute hand of a clock is 14 cm and the area that's swept by the minute hand in 5 minutes. ఇదేమి న్యూ ప్రాబ్లం కాదు మీ టెక్స్ట్ బుక్లో ఉన్న ట్రై దిస్ డూ దిస్ ప్రాబ్లమ్స్ని కొంచెం ట్విస్ట్ చేసి ఇవ్వడం జరిగింది ఫస్ట్ మీరు క్లాక్ని ఐడెంటిఫై చేస్తే క్లాక్లో ఉన్న అవర్ హ్యాండ్ మినిట్ హ్యాండ్ మీరు ఇలా అబ్జర్వ్ చేసుకుంటే usually how much time taken by the our hand to complete one complete circle our hand ki usual ga enta time padutundi one complete circle ante oka revolution cheyadaniki obvious ga 12 hours padutundi manaki one circle ante angle ent untundi 360 degrees ante ఒక సర్కిల్ కంప్లీట్ అవ్వడానికి అవర్ హ్యాండ్కి 12 అవర్స్ అవుతే 1 అవర్కి ఎంత యాంగిల్ మేబీ అది మెయిట్ చేస్తుందంటే 30 డిగ్రీస్ అలాగే మినిట్ హ్యాండ్కి మినిట్ హ్యాండ్ అది ఎంత టైం పడుతుంది వన్ కంప్లీట్ రెవల్యూషన్ చేయడానికి అంటే 1 అవర్ అంటే 360 డిగ్రీస్ ఈక్వల్ టు 1 అవర్ ఫర్ మినిట్ హ్యాండ్ అంటే 60 మినిట్స్కి 360 డిగ్రీస్ ని కంప్లీట్ చేస్తుంది సో 1 మినిట్ ఈక్వల్ టు 6 డిగ్రీస్ యాంగిల్ ఇదంతా మనం ఎందుకు చేస్తామంటే యూజువల్గా క్లాక్లో ఏదో ఒక హ్యాండే ఉంది అని అనుకోండి అది మినిట్ హ్యాండ్ అయింది అనుకుందాం ఫర్ ఎగ్జాంపుల్ ఆ మినిట్ హ్యాండ్ ఇలా ఉంది అనుకుందాం ఇది 12 మీద ఉంది మినిట్ హ్యాండ్ 5 మినిట్స్ కంటే ఇలా పక్కకు జరుగుతుంది అంటే అది ఎంత ఎలాగా ఫామ్ చేస్తుంది ఏ ఫామ్ని ఫామ్ చేస్తుందంటే ఇది ఇలా ఇక్కడ ఉన్నదల్లా ఇక్కడికి వచ్చింది అంటే ఇది ఎలా కనిపిస్తుంది సెక్టార్ ఏరియా ఆఫ్ సెక్టార్ ఫార్ములా ఏంటి టీటా బై 360 × π r² రేడియస్ అంటే ఎలాగో లెంత్ ఆఫ్ ద హ్యాండ్గా వర్క్ అవుతుంది కానీ మనకు కావాల్సింది టీటా ఆ టీటా వాళ్ళు ఇవ్వరు కాబట్టి యాంగిల్ ఎప్పుడైనా మినిట్ హ్యాండ్తో ఇంత టైంలో అవుతుంది అంటే 1 మినిట్కి 6 డిగ్రీస్ అయితే 5 మినిట్స్కి 6 × 5 = 30 డిగ్రీస్ ఇప్పుడు యాంగిల్ ఉంది ఆర్ వాల్యూ ఉంది కాబట్టి మనం ఈజీగా మినిట్ హ్యాండ్ ఎంతైతే ఏరియాని కవర్ చేసింది అంటే అది ఇండైరెక్ట్గా సెక్టార్ ఏరియా కాబట్టి మనం ఈజీగా ఫైండ్ అవుట్ చేసుకోవచ్చు నౌ ఏరియా దట్ స్వెప్ట్ బై మినిట్ హ్యాండ్ ఇన్ 5 మినిట్స్ ఈజ్ ఈక్వల్ టు టీటా బై 360 × π r² ఆల్రెడీ టీటా వాల్యూ 30 × 360 × π వాల్యూ 22/7 × r వాల్యూ ఈజ్ 14 బికాస్ ద లెంత్ ఆఫ్ ది మినిట్ హ్యాండ్ ఈజ్ 14 సెంటీమీటర్ 1 × 12 × వీ గాట్ దట్ ఇట్ ఈస్ 154/3 సింప్లిఫై దట్ మచ్ ఏరియా ఇట్ వాజ్ డన్ Let us move to the next one. Here one more important situation in the areas relevant to the circle is that is, what is the distance that covered by the wheel in one revolution? Okay, wheel undanukundam ila circular form lone kada wheel untundi. Circular form lo unnappudu one revolution అది ఒకవేళ చేసింది అంటే ఇట్ మేడ్ వన్ రెవల్యూషన్ వాట్ ఈజ్ దట్ వన్ రెవల్యూషన్ సిగ్నిఫైస్ ఆ వన్ రెవల్యూషన్ ఎంత అవుతుంది అంటే ఆ డిస్టెన్స్ని సర్కంఫరెన్స్ అంట మరి అలా 100 రెవల్యూషన్స్ చేసింది అంటే
100 into circumference. So the distance that covered by the any circular wheel in n revolutions is equal to total distance equal to n into circumference of the circle. This is the TD equal to n into C, where TD means total distance, n means number of revolutions, C means circumference of the circle. Let's start our next one. Now look at the 12th problem. The radius of a wheel is 0.25 meters and the number of revolution it will make to travel a distance of 11 kilometers is. యూజువల్ గా నేను 10th చెప్పాలి, కానీ మీకు 12th చెప్పిన తర్వాత 10th చెప్తే చాలా ఈజీగా ఉంటుందని చెప్పి నేను 12th చెప్తున్నాను. ముందు ఇది అయిన వెంటనే 10th చెప్తాను. 12th వన్ చూసుకుంటే రేడియస్ ఈజ్ ఈక్వల్ టు 0.25 meters అని ఉంది, టోటల్ డిస్టెన్స్ ఈజ్ ఈక్వల్ టు 11 కిలోమీటర్. కిలోమీటర్స్ ని మీటర్లో కన్వర్ట్ చేయండి, రీజన్ వేరే ఏమీ లేదు, రేడియస్ ఇలా ఉంది కాబట్టి సర్కంఫరెన్స్ కూడా డెఫినెట్ గా మీటర్స్లో వస్తుంది, అందుకని డిస్టెన్స్ని కూడా మీటర్లో సబ్స్టిట్యూట్ చేసుకోవడం చాలా ఈజీ అవుతుంది. మీకు ఐడెంటిటీ ఉంది కదా, టోటల్ డిస్టెన్స్ ఈక్వల్ టు నెంబర్ ఆఫ్ రెవల్యూషన్స్ ఇంటూ సర్కంఫరెన్స్ ఆఫ్ సర్కిల్. టోటల్ డిస్టెన్స్ ఈజ్ 11,000, నెంబర్ ఆఫ్ రెవల్యూషన్ వీ షుడ్ ఫైండ్ అవుట్, అండ్ సర్కంఫరెన్స్ ఈజ్ 2 × 22/7 ఇంటూ రేడియస్. రేడియస్ ఈజ్ ఎనీహౌ 0.25. 1 × 22 ఇక్కడ 500 times అవుతుంది. 500 ఈక్వల్ టు ఎన్ ఇంటూ 2 × 25/100 × 7. సింప్లిఫికేషన్ చేసేసామంటే విల్ గెట్ ద ఎన్ వాల్యూ 20 × 50 × 7, దెన్ ఎన్ ఈక్వల్ టు 1000 × 7, దెన్ 7000 రెవల్యూషన్ ఇట్ మేడ్ to complete the 11 kilometer of a distance. Let's move to the next problem. The wheels of a car are of diameter 80 centimeters each. Diameter of the wheel 80 centimeters ani icharu ante definitely ga radius emo 40 centimeter avutundi. The number of revolution does each wheel make in 20 minutes when the car is traveling at a speed of 66 kilometers. ఇది ఎగ్జాక్ట్గా 12th ప్రాబ్లం లాగే ఉంది, కాకపోతే చిన్న ప్రాబ్లం ఏంటి అంటే ఇక్కడ డిస్టెన్స్ అనేది వాళ్ళు ఇవ్వలేదు, వాళ్ళు టైం అండ్ స్పీడ్ ఇచ్చారు. స్పీడ్ అండ్ టైం ఇచ్చినప్పుడు డిస్టెన్స్ని ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. దట్ ఈజ్ విత్ ద హెల్ప్ ఆఫ్ అ ఫార్ములా, డిస్టెన్స్ ఈజ్ ఈక్వల్ టు స్పీడ్ ఇన్ టూ టైం. స్పీడ్ ఈజ్ 66 కిలోమీటర్ పర్ అవర్, ఇన్ టూ టైమ్ ఈజ్ 20 మినిట్స్. టైమ్ 20 మినిట్స్ మీన్స్ కన్వర్ట్ ఇట్ ఇన్ టు అవర్ బై డివైడింగ్ విత్ ది 60. 1 × 3 × 22 కిలోమీటర్స్ ఇస్ ద డిస్టెన్స్. డిస్టెన్స్ ఉంది, కిలోమీటర్స్ని మీటర్లోకి కన్వర్ట్ చేసుకోవాలి, ఎందుకంటే సర్కంఫరెన్స్ సెంటీమీటర్స్లో ఉంటుంది కాబట్టి మళ్ళీ మీటర్ని సెంటీమీటర్లో కన్వర్ట్ చేసుకోవాలి, ఇంకో 2 జీరోస్ అవుతాయి. నౌ గో ఫర్ ది వాట్ ఈజ్ ద నెంబర్ ఆఫ్ రెవల్యూషన్ ఈజ్ ఈక్వల్ టు నెంబర్ ఇంటూ సర్కంఫరెన్స్, 2 × 22/7 × సర్కంఫరెన్స్ మీన్స్ 2πr విత్ 40. లెట్స్ సింప్లిఫై. 1 × n/7 ఈక్వల్ టు 1250. సింప్లిఫైడ్ n ఈక్వల్ టు 7 × 1250. యూల్ గెట్ ద నెంబర్ ఆఫ్ రెవల్యూషన్ which is 8750 revolution it make. Very important. The area of the square inscribed in a circle of diameter p centimeter. In a circle they said, that means circle is outside where square is inscribed in the circle. He said that diameter is the P. Like this situation is arise, diameter is nothing but the diagonal of the square. Diameter of the circle is equal to diagonal of the square. Which is P, then diagonal is D. But they are asking you to find out not the what is the diagonal of the square, they are asking you to find out what is the area.
area of the square we know that side square, so P is equal to root 2 into side, where side of the square side is equal to P by root 2. Then area of square is equal to P by root 2 whole square, P square by 2 square units. Let's move to the problem number 13. The difference between the circumference and radius of a circle is 37 centimeter. It is quite similar with the 8th problem, but there I have used the diameter, but here you need to find out the difference between the circumference. C minus R is 37. What is the circumference of the circle? You know, which is 2 pi R minus R equal to 37. Let's take out R common, 2 into 22 by 7 minus R is 1. Then 37 into R into 44 minus 7 by 7 equal to 37. Then you may get 37 R by 7 equal to 37. Radius is 7 centimeter. Radius is 7 means obviously area of the circle is equal to pi R square, 22 by 7 into 7 into 7. 154 centimeter square. Go for the 14th problem. The minute hand of a clock is 10 centimeters long and the area of the face of the clock, described the minute hand between the in between the 10 a.m. to 10:45 a.m. Indirectly they are saying about time is 10 a.m. to 10:45 minutes means time indirectly 45 minutes. We know that what is the difference between the 9th to 14th problem. Ikkada 5 minutes ani vallu icharu kani ikkada time icharu between 10 a.m. to 10:45 ante time entha ayindi 45 minutes. Then theta is equal to each minute is 6 degrees means 45 into 6 will give you 270 degrees. Then what is the area of the sector with the 270 degrees means you know that theta by 360 into pi r square. So 270 by 360 into pi r square. Pi value they did not mention anything. Take 22 by 7 where r value they have taken it as 10 because minute hand length is 10. Simplify it. You will try to get the answer. Let's move to the next problem. Now look at the 15th problem. A steel wire when bent in the form of a square enclosed an area of 121 centimeter square. Square was converted into circle. It is quite similar with our previous problem. So what I supposed to write here? Perimeter of a square is equal to circumference of circle. Where perimeter of square is 4 into side and circumference of circle is 2 pi r. Find out the side square is equal to anyhow area of the circle. Area of the square is 121. So side value is equal to 11. Use it. Find out the r value. Then find out the what is the area of the circle. Let's move to the problem number 16. A wire is looped in the form of a square of radius 28 cm and it is rebent into a square form, then determine the length of the side of the square. Same kaakapothe ikkada entante circle ni square ga bend chesaru denni ediga bend chesina definitely ga vaati perimeter equal avuthe endukante same wire ni use chesaru kabatti ippudu circumference of circle is equal to perimeter of a square. You know very well what is the circumference of circle is 2 pi r. Perimeter of square is 4 into side. Ekkade radius already ichesaru kabatti 28 ani 2 into 22 by 7 into 28 equal to 4 into side.
then clearly side is equal to 44 centimeter. Let's move to the next problem. Look at the 17th one. 17th problem meer observe chesthe, a circular park 42 meters in diameter and has a path of 3.5 meters wide around running round on it on the road outside. The cost of graveling the path of 4 meter per square. ఇప్పుడు మీకు యాక్చువల్గా సర్క్యులర్ ఒక పార్క్ ఉంది, దీని చుట్టూ కూడా 3.5 మీటర్స్లో ఉండేటట్టుగా ఒక పాత్ని అయితే వేశారు, 3.5 మీటర్స్ ఉండేటట్టు. ఇప్పుడు మీరు ఏరియా ఫైండ్ అవుట్ చేసి పర్ మీటర్ స్క్వేర్కి కాస్ట్ ఆఫ్ గ్రావెలింగ్ ఎంత అవుతుంది అంటున్నారు. ఇలా ఇచ్చినప్పుడు ఏరియా ఆఫ్ సర్క్యులర్ పాత్, ఏరియా ఆఫ్ రింగ్ ఆర్ ఏరియా ఆఫ్ కాన్సన్ట్రిక్ సర్కిల్స్ అనేది ఫార్ములా ఆల్రెడీ మీకు తెలిసిందే, పై ఇంటూ క్యాపిటల్ ఆర్ స్క్వేర్ మైనస్ స్మాల్ ఆర్ స్క్వేర్. హియర్ స్మాల్ ఆర్ స్టాండ్స్ ఫర్ ద రేడియస్ ఆఫ్ ద ఇన్నర్ సర్కిల్ వేర్ క్యాపిటల్ ఆర్ స్టాండ్స్ ఫర్ ద రేడియస్ ఆఫ్ ద బిగ్గర్ సర్కిల్ ఆర్ అవుటర్ సర్కిల్. ఆల్రెడీ వాళ్ళు 21 మీటర్స్ ఉండేటట్టుగా, అంటే స్మాల్ ఆర్ 21 మీటర్ అని తెలిసిపోయింది, ఎందుకంటే డయామీటర్ ఆఫ్ ది సర్క్యులర్ పార్క్ 42 అని ఇచ్చారు, అందుకని రేడియస్ 21 అని తెలిసింది. మరి క్యాపిటల్ ఆర్ తెలియకుండా మనం ఏరియా ఆఫ్ ది కాన్సన్ట్రిక్ సర్కిల్ ఆర్ ఏరియా ఆఫ్ సర్క్యులర్ పాత్ ఆర్ ఏరియా ఆఫ్ ద రింగ్ అనేది ఫైండ్ అవుట్ చేయలేం. క్యాపిటల్ ఆర్ ఎప్పుడూ కూడా స్మాల్ ఆర్ ప్లస్ డబ్ల్యూ. క్యాపిటల్ ఆర్ ఈజ్ ఈక్వల్ టు స్మాల్ ఆర్ వాల్యూ 21, విడ్త్ ఏమో 3.5 ఇచ్చారు, అందుకని 24.5. మనం ఏరియా ఆఫ్ ది సర్క్యులర్ రింగ్ని క్యాపిటల్ ఆర్ స్క్వేర్ మైనస్ స్మాల్ ఆర్ స్క్వేర్గా రాసుకోవచ్చు, లేదా క్యాపిటల్ ఆర్ ప్లస్ స్మాల్ ఆర్ ఇంటూ క్యాపిటల్ ఆర్ మైనస్ స్మాల్ ఆర్ కింద కూడా రాసుకోవచ్చు. పై అంటే 22/7, 24.5 ప్లస్ 21 ఇంటూ క్యాపిటల్ ఆర్ మైనస్ స్మాల్ ఆర్ అంటే విడ్త్ కాబట్టి డబ్ల్యూ పెట్టండి. 22/7 ఇంటూ 45.5 ఇంటూ విడ్త్ ఎలాగో 3.5 ఇచ్చారు, 1 × 0.5 × 10 11 × 45.5. లెట్స్ మల్టిప్లై. కానీ మనకి ఇక్కడ ఏరియాతో పాటు వాట్ ద కాస్ట్ కూడా అడిగారు, అందుకని ఫర్ మీటర్ స్క్వేర్కి 4 రూపీస్ అయితే మనకు వచ్చింది 500.5 × 4. యూ విల్ గెట్ ది రిక్వైర్డ్ ఆన్సర్ బై మల్టిప్లైయింగ్ విత్ 4 రూపీస్, విచ్ ఈజ్ 2002 రూపీస్ విల్ బీ ది ఏరియా ఆఫ్ గ్రావెలింగ్ ఫర్ మీటర్ స్క్వేర్ ఇఫ్ ఇట్ ఈస్ 4 రూపీస్. లెట్స్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 18. 18th ప్రాబ్లమ్కి 17th ప్రాబ్లమ్కి కొంచెం సిమిలారిటీ అయితే ఉంది. ఏ రోడ్ విచ్ 7 మీటర్స్ వైడ్ సరౌండ్స్ ఏ సర్క్యులర్ పార్క్ హూజ్ సర్కంఫరెన్స్ ఇస్ 352. అంటే ఇండైరెక్ట్గా ఇందాక డయామీటర్ ఇచ్చారు, కానీ ఇక్కడ సర్కంఫరెన్స్ ఆఫ్ ఇన్నర్ సర్కిల్ ఇస్తున్నారు. ఫస్ట్ మీకు రేడియస్ ఆఫ్ ఇన్నర్ సర్కిల్ అనేది తెలియకుండా మనం ఏరియా ఆఫ్ రింగ్ ఆర్ సర్క్యులర్ పార్క్ ఆర్ సర్క్యులర్ పాత్ని ఫైండ్ అవుట్ చేయలేం, కాబట్టి ఫస్ట్ స్మాల్ ఆర్ ఫైండ్ అవుట్ చేయండి. అండ్ ద డబ్ల్యూ వాల్యూ ఇస్ 7 మీటర్ లైక్ ప్రీవియస్ ప్రాబ్లమ్. నౌ యూ కెన్ క్యాలిక్యులేట్ ఈజీలీ ఏరియా ఆఫ్ సర్క్యులర్ రోడ్ ఆర్ రోడ్ ఈజ్ ఈక్వల్ టు పై ఇంటూ క్యాపిటల్ ఆర్ ప్లస్ స్మాల్ ఆర్ ఇంటూ డబ్ల్యూ. పై మీన్స్ 22/7, క్యాపిటల్ ఆర్ వాల్యూ ఈజ్ 56 అండ్ స్మాల్ ఆర్ వాల్యూ విల్ బి క్యాపిటల్ ఆర్ వాల్యూ ఈజ్ 56 ప్లస్ విడ్త్ ఈజ్ 7 విచ్ ఈజ్ ఈక్వల్ టు 63. సో 56 ప్లస్ 63 ఇంటూ విత్ ఈ 7 క్యాన్సల్, 22 ఇంటూ 56 ప్లస్ 63 వాల్యూ వీ హ్యావ్ టు ఫైండ్ అవుట్ విచ్ ఈజ్ 190. మల్టిప్లై ఇట్ అండ్ గెట్ ది ఆన్సర్. దాట్ వాజ్ ది ఏరియా ఆఫ్ ద రోడ్. లెట్స్ మూవ్ టు ద నెక్స్ట్ వన్. లుక్ ఎట్ ద ప్రాబ్లమ్ నెంబర్ 19. ఏ బైసైకిల్ వీల్ మేక్స్ 5000 రెవల్యూషన్ ఇన్ ఏ మూవింగ్ 11 కిలోమీటర్, దెన్ ద డయామీటర్ ఆఫ్ ద వీల్ ఈజ్. ఆల్రెడీ వీ హ్యావ్ అ లెంత్ ఇట్. టోటల్ డిస్టెన్స్ మేడ్ బై ద సర్క్యులర్ వీల్ ఈక్వల్ టు నెంబర్ ఆఫ్ రెవల్యూషన్స్ ఇంటూ సర్కంఫరెన్స్. టోటల్ డిస్టెన్స్ ఈజ్ 11,000 మీటర్స్ విచ్ ఈజ్ 11 కిలోమీటర్. నెంబర్ ఆఫ్ రెవల్యూషన్స్ 5000 ఇంటూ సర్కంఫరెన్స్ వీ డోంట్ నో, జస్ట్ ఫైండ్ అవుట్ ద సర్కంఫరెన్స్. సర్కంఫరెన్స్ ఆఫ్ ద సర్కిల్ ఈక్వల్ టు 11/5 మీటర్.
ఇస్ ఆస్కింగ్ యూ అబౌట్ డయామీటర్ డయామీటర్ రావాలంటే సింపుల్ గా సర్కంఫరెన్స్ ని పై డి అనుకోండి 11 బై 5 పై అంటే 22 బై 7 ఇంటూ డయామీటర్ డి ఈక్వల్ టు 11 బై 5 దెన్ 2డి బై 7 ఈక్వల్ టు 1 బై 5 వేర్ 2డి 10డి ఇస్ ఈక్వల్ టు 7 డి ఈక్వల్ టు 7 బై 10 మీటర్ ఆప్షన్ ని బట్టి 0.7 మీటర్ ఉంటే అది వేయండి లేదు అంటే ఆప్షన్ బట్టి 70 సెంటీమీటర్ ఉంటే సెంటీమీటర్ లో కన్వర్ట్ చేసుకొని 0.7 ఇంటూ 100 సెంటీమీటర్ కన్వర్ట్ చేసుకొని వేసుకోవచ్చు లెట్స్ మూవ్ టు ద నెక్స్ట్ ప్రాబ్లం టూ సర్కిల్స్ టచ్ ఎక్స్టర్నల్లీ మీకోసం నేను ఒక ఇంపార్టెంట్ కాన్సెప్ట్ ప్రాబ్లం తీసుకొచ్చాను ఇలాంటి ప్రాబ్లమ్స్ మీ టెక్స్ట్ బుక్లో లేవు ఇంకా మీరు అడిషనల్ ప్రాబ్లం టు యువర్ టెక్స్ట్ బుక్ మీ టెక్స్ట్ బుక్కి అడిషనల్గా ఎలాంటి ప్రాబ్లమ్స్ ఉంటాయి సర్కిల్స్లో అనే వాటిని మాత్రమే నేర్చుకుంటున్నారు మీ టెక్స్ట్ బుక్కి రిలవెంట్గా ఉన్నవన్నీ కూడా ఈ ఫస్ట్ 25 ప్రాబ్లమ్స్ మీ టెక్స్ట్ బుక్కి ఏవైతే ఎడిషనల్ కానీ మీరు కంపల్సరీ నేర్చుకోవాల్సినవి ఉంటే ఆ వాటిని నేర్పిస్తున్నాను 25th నుంచి మీ టెక్స్ట్ బుక్కి రిలవెంటు లేదా ట్విస్ట్ చేసి ఆ కాన్సెప్ట్ని వేరే విధంగా అడగడం జరుగుతుంది 20th ప్రాబ్లం చూడండి టూ సర్కిల్స్ టచ్ ఎక్స్టర్నల్లీ సర్కిల్స్ టచింగ్ ఎక్స్టర్నల్లీ అంటే ఇలా సిచ్యువేషన్ ఉంటుంది ఎప్పుడైనా టూ సర్కిల్స్ కనుక టచింగ్ ఎక్స్టర్నల్లీ అట్ వన్ పాయింట్ అయితే సమ్ ఆఫ్ దేర్ ఆర్ మేబీ యూ కెన్ రైట్ దెమ్ యాజ్ ఇది దీని సెంటర్ ఇది దీని సెంటర్ అనుకుందాం డిస్టెన్స్ బిట్వీన్ దేర్ సెంటర్స్ ఈజ్ ఆల్వేస్ డిస్టెన్స్ బిట్వీన్ ద సెంటర్స్ ఈజ్ ఆల్వేస్ బి సమ్ ఆఫ్ దేర్ రేడియస్ అంటే దీని రేడియస్ ఆర్ వన్ అనుకోండి దీనిది ఆర్ టూ అనుకుంటే సెంటర్ ఏమో ఓ అండ్ ఓ డాష్ అనుకుంటే డిస్టెన్స్ బిట్వీన్ దెమ్ ఓ టూ ఓ డాష్ ఓ డాష్ ఈక్వల్ టు ఆర్ వన్ ప్లస్ ఆర్ టూ ఇదే సిచ్యువేషన్ని యూజ్ చేసి నేను ఇప్పుడు ఈ ప్రాబ్లమ్ని సాల్వ్ చేస్తున్నాను లెట్ సీ హియర్ టూ సర్కిల్స్ టచ్ ఎక్స్టర్నల్లీ సమ్ ఆఫ్ దేర్ ఏరియాస్ యూజువల్గా సమ్ ఆఫ్ దేర్ ఏరియాస్ అంటే పై ఆర్ వన్ స్క్వేర్ ప్లస్ పై ఆర్ టూ స్క్వేర్ ఈజ్ ఈక్వల్ టు 130 పై అని కింద రాసుకోవచ్చు టేక్అవుట్ పై కామన్ ఆర్ వన్ స్క్వేర్ ప్లస్ ఆర్ టూ స్క్వేర్ ఈజ్ ఈక్వల్ టు 130 పై దెన్ ఆర్ వన్ స్క్వేర్ ప్లస్ ఆర్ టూ స్క్వేర్ ఈజ్ ఈక్వల్ టు 130 మరి అలోన్ విత్ ఆర్ వన్ స్క్వేర్ ప్లస్ ఆర్ టూ స్క్వేర్ వీ కాంట్ ఫైండ్ అవుట్ దట్ ఈస్ వై వీఆర్ గోయింగ్ టు ఫైండ్ అవుట్ ది డిస్టెన్స్ బిట్వీన్ దెమ్ ఆల్రెడీ డిస్టెన్స్ బిట్వీన్ దేర్ సెంటర్స్ ఎలా ఉంది అంటే దేర్ సెంటర్స్ ఈజ్ 14 సెంటీమీటర్ అంటే ఇక్కడున్న సిచ్యువేషన్ బట్టి సెంటర్స్కి డిస్టెన్స్ 14 అయితే ఆర్ వన్ ప్లస్ ఆర్ టూ ఈక్వల్ టు 14 అవుతుంది ఇప్పుడు మీరు క్వాడ్రాటిక్ ఫామ్లో రాసుకోవచ్చు లేదు అంటే కనుక ఆర్ వన్ ప్లస్ ఆర్ టూ హోల్ స్క్వేర్ ప్లస్ ఆర్ వన్ మైనస్ ఆర్ టూ హోల్ స్క్వేర్ ఈక్వల్ టు 2 ఇంటూ ఆర్ వన్ స్క్వేర్ ప్లస్ ఆర్ టూ స్క్వేర్ ఈ సిచ్యువేషన్ యూజ్ చేసి మీరు ఈజీగా ఫైండ్ అవుట్ చేసుకోవచ్చు 14 స్క్వేర్ ప్లస్ మీకు ఆర్ వన్ ప్లస్ ఆర్ టూ వాల్యూ వచ్చింది దాంతోపాటు ఆర్ వన్ మైనస్ ఆర్ టూ వచ్చింది కాబట్టి చాలా సింపుల్గా మీరు ఆ రేడియస్ ఏంటనేది ఫైండ్ అవుట్ చేసుకోవచ్చు సింపుల్గా ఆర్ వన్ వాల్యూ 11 అయింది అంటే ఆర్ టూ వాల్యూ 3 అవుతుంది దెన్ వీ గాట్ ది రిక్వైర్డ్ రేడియస్ ఆఫ్ ద సర్కిల్స్ వీ గాట్ లెట్స్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 21 టూ సర్కిల్స్ టచ్ ఇంటర్నల్ ఇప్పుడు దాకా ఎక్స్టర్నల్ తీసుకున్నాం కదా మరి ఇంటర్నల్గా ఎలా ఉంటుంది అంటే ఇలా టూ సర్కిల్స్ ఇంటర్నల్గా టచ్ అయినాయి ద సమ్ ఆఫ్ దేర్ ఏరియాస్ ఈజ్ 116 పై సెంటీమీటర్ స్క్వేర్ ద డిస్టెన్స్ బిట్వీన్ ద సెంటర్స్ ఈజ్ 6 ఇందక్కడ సిచ్యువేషనే కాకపోతే ఇక్కడేమో డిస్టెన్స్ బిట్వీన్ ద సెంటర్స్ ఎప్పుడు కూడా డిఫరెన్స్ బిట్వీన్ ద రేడియస్ అవుతుంది అంటే 6 ఈక్వల్ టు ఆర్ వన్ మైనస్ ఆర్ టూ ఏరియా ఎంత అవుతుంది సమ్ ఆఫ్ దేర్ ఏరియా ఏమిటి పై ఆర్ వన్ స్క్వేర్ ప్లస్ పై ఆర్ టూ స్క్వేర్ ఇందాకటి సిచ్యువేషనే వేసుకోవాలి యూజ్ ద సేమ్ ఐడెంటిటీ టు గెట్ ది వాట్ ఈజ్ ద ఆర్ వన్ ప్లస్ ఆర్ టూ వాల్యూ వీ గాట్ దట్ వాట్ ఆర్ ది
आर वन प्लस आर टू वैल्यू वी गॉट इट एंड व्हाट इज आर वन माइनस आर टू लाइक अ प्रीवियस प्रॉब्लम वी कैन सॉल्व देम विद ईजीली बाय द एलिमिनेशन मेथड टू गेट द आर वन वैल्यू एंड आर टू वैल्यू एज वी गॉट दैट आर वन इज इक्वल टू 10 सेंटीमीटर इफ आर वन इज 10 सेंटीमीटर ऑब्वियसली आर टू विल बी 4 सेंटीमीटर वी गॉट द व्हाट आर द टू रेडियस लेट्स मूव टू द नेक्स्ट प्रॉब्लम ఈ 20th అండ్ 21st ప్రాబ్లమ్ మీకు కంప్లీట్గా ఎడిషనల్ ప్రాబ్లమ్స్ కాకపోతే ఈ ఎడిషనల్ ప్రాబ్లమ్స్ మీకు చెప్పడానికి ఓన్లీ రీజన్ ఏంటంటే మీకు 5 టైప్స్ ఆఫ్ ట్యాంజెంట్ సిచ్యువేషన్స్ ఎక్స్ప్లెయిన్ చేశాం కదా ఆ 5 టైప్లో ఈ 2 టైప్స్ ఉన్నాయి కావాలంటే మీరు క్రాస్ చెక్ చేసుకోవచ్చు 2 సర్కిల్స్ మే నాట్ టచ్ 2 సర్కిల్స్ టచ్ టూ సర్కిల్స్ టచ్ ఈచ్ అదర్ అట్ 2 పాయింట్ 2 సర్కిల్స్ టచ్ అట్ ఓన్లీ 1 పాయింట్ One circle may inside the another, or maybe one circle is completely inside of the other internally touch. 1, 2, 3, 4, 4 and the 5 situations. And in this situation, I will explain this. Already, this is complete. This is already in the first video. Lo, tangent and secants 50 tough problems. In the video, there are many problems. I will mention Let's move to the problem number 22. Perimeter of a sector of a circle of radius ichar 5.6 ani perimeter ichar 27.2 centimeter. Now they're asking you to find out area of sector. Area of sector formula use cheskunte usual ga theta by 360 into pi r square. Ikkada theta anedi ledu. Kani టీటా లేకుండా ఉన్నప్పుడు మనం పెరీమీటర్లోంచి ఎల్ వాల్యూ ఫైండ్ అవుట్ చేసి ఎల్ నుంచి టీటా చేయొచ్చు అంటే చేయొచ్చు దానికన్నా పెరీమీటర్ 27.2 యాక్చువల్గా పెరీమీటర్ ఆఫ్ సెక్టార్ అంటే ఎల్ ప్లస్ 2R 27.2 ఈక్వల్ టు ఎల్ ప్లస్ 2 ఇంటూ రేడియస్ ఇచ్చారు కాబట్టి 5.6 ఎల్ వాల్యూ యూ గాట్ ఇట్ విచ్ ఇస్ ఈక్వల్ టు 16 ఎస్ వి గాట్ ది ఎల్ వాల్యూ ఇస్ 16 కానీ మనకి ఎల్ వాల్యూ వల్ల యూజ్ ఏంటి అంటే మనకు ఆల్రెడీ ఏరియా ఆఫ్ సెక్టార్ ఫార్ములా చెప్పాను టేటా బై 360 ఇంటూ పైఆర్ స్క్వేర్ దీంతో కాకుండా మనకు ఇంకో ఫార్ములా ఉంది అది ఎల్ఆర్ బై 2 దాన్ని యూజ్ చేసి చేస్తున్నాను 16 ఇంటూ రేడియస్ 5.6 బై 2 దాన్ని 8 ఇంటూ 5.6 యుల్ గెట్ ద రిక్వైర్డ్ ఆన్సర్ వెరీ ఈజీలీ విచ్ ఇస్ ఈక్వల్ టు 44.8 సెంటీమీటర్ స్క్వేర్ లెట్స్ మూవ్ టు ద ప్రాబ్లమ్ నెంబర్ 23 ఇది అన్ ఈక్విలేటరల్ ట్రయాంగిల్ ఆఫ్ సైడ్ 12 సెంటీమీటర్ సర్కిల్ ఈజ్ ఇన్స్క్రైబ్డ్ టచింగ్ ఆల్ ఇట్స్ సైడ్స్ ఇండైరెక్ట్గా వాళ్ళు ఇన్ సర్కిల్ గురించి చెప్తున్నారు ఇలా ఒక ఇన్ సర్కిల్ ఉంది టచింగ్ ది ఆల్ ద సైడ్స్ ద ఏరియా ఆఫ్ ద పోర్షన్ ఆఫ్ ద ట్రయాంగిల్ నాట్ ఇన్క్లూడెడ్ ఇన్ ద సర్కిల్ అంటే ఇండైరెక్ట్గా ఈ వాల్యూ ఎంత అని అడుగుతున్నారు ఇలా షేడ్ చేసింది ఎంత అని అడుగుతున్నారు సర్కిల్లో ఇన్క్లూడ్ అవ్వండి మరి దాన్ని ఫైండ్ అవుట్ చేయాలి అంటే మనం యూజ్ చేయాల్సింది ఈక్విలేటరల్ ట్రయాంగిల్ 12 12 12 మరి ఆర్ వాల్యూ తెలియకుండా మనం ఫైండ్ అవుట్ చేయగలమా అంటే ఇక్కడ ఏం చేయాలి నేను ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ మైనస్ ఏరియా ఆఫ్ సర్కిల్ మరి సర్కిల్కి ఏరియా ఫైండ్ అవుట్ చేయాలంటే సర్క్యులర్ ఏరియా మనం ఎంత అవుతుంది అంటే ఇట్ ఈస్ పై ఆర్ స్క్వేర్ మరి పై ఆర్ స్క్వేర్ వాల్యూ మనకు తెలియదు కాబట్టి ఫస్ట్ మీరు ఏం చేస్తారంటే యూజ్ ఏ ఫార్ములా ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఈజ్ ఈక్వల్ టు ఆర్ ఇంటూ ఎస్ ఏరియా ఆఫ్ ద ట్రయాంగిల్ అంటే మీకు తెలిసిందే 3/4 ఇంటూ సైడ్ స్క్వేర్ ఆర్ అంటే ఇన్ రేడియస్ అదే మనకు కావాలి సెమీ పెరీమీటర్ అంటే 3 టైమ్స్ ఆఫ్ అ సైడ్ బికాజ్ ఇట్ ఈజ్ అన్ ఈక్విలేటరల్ ట్రయాంగిల్ సో √3/4 ఇంటూ సైడ్ ఈజ్ 12 ఆర్ ఇంటూ 3 దెన్ ఆర్ ఈక్వల్ టు √3 నౌ వాట్ ఈస్ ద ఏరియా ఆఫ్ ద షేడెడ్ ఈస్ √3/4 ఇంటూ సైడ్ స్క్వేర్ ఏరియా ఆఫ్ ఈక్విలేటరల్ ట్రయాంగిల్ మైన ఏరియా ఆఫ్ సర్కిల్ సర్కిల్ ఏరియా ఏమవుతుంది పై ఆర్ స్క్వేర్ సెమీ పెరీమీటర్ అంటే ఇక్కడ బై 2 కూడా వేసుకోవడం బెటర్ దెన్ ఇట్ ఈస్ 2√3 √3/4 ఇంటూ సైడ్ సైడ్ ఆఫ్ ఏ ఈక్విలేటరల్ ట్రయాంగిల్ ఈజ్ 12 మైనస్
पाई आर स्क्वायर पाई इंटू टू रूट थ्री होल स्क्वायर. वी गॉट द आंसर इज 36 रूट थ्री माइनस 12 है. 36 इंटू रूट थ्री वैल्यू ऑलरेडी दे प्रोवाइडेड 1.73 माइनस 12 इंटू पाई वैल्यू दे प्रोवाइडेड एज 3.14. मल्टीप्लाई एंड ट्राई टू गेट द रिक्वायर्ड आंसर. लेट्स मूव टू द नेक्स्ट प्रॉब्लम. A chord of a circle of radius 15 cm subtends an angle of 60 degrees at the center. Find the area of the corresponding minor segment B. Usual ga area of minor segment find out cheyali ante ganaka manaki procedure usual procedure telisinde. Meek idi segment ante sector minus ఇన్క్లూడెడ్ ట్రయాంగిల్ చేసుకుంటే సెగ్మెంట్ వస్తుంది. అంటే ఏరియా ఆఫ్ సెక్టార్ మైనస్ ఏరియా ఆఫ్ ఇన్క్లూడెడ్ అంటే ఈ ట్రయాంగిల్ ఏదైతే సెక్టార్లో ఇన్క్లూడ్ అయిందో ఆ ట్రయాంగిల్ని రిమూవ్ చేసుకో. సెక్టార్ ఫార్ములా నో డౌట్ ఎట్ ఆల్. టేటా బై 360 ఇంటూ పైఆర్ స్క్వేర్ మైనస్ ఏరియా ఆఫ్ ఇన్క్లూడెడ్ ట్రయాంగిల్. ట్రయాంగిల్ నేచర్ని బట్టి అది ఒకవేళ 60 degrees ఉంటే కనుక మనం రూట్ 3/4 ఏ స్క్వేర్ అని వేసుకుంటాం. మేబీ 90 degrees ఉంటుంది రైట్ యాంగిల్ ట్రయాంగిల్ కాబట్టి హాఫ్ ఇంటూ ప్రొడక్ట్ ఆఫ్ ఇట్స్ సైడ్స్ ఆర్ నథింగ్ బట్ లెగ్స్ అని వేసుకుంటాం. మేబీ ఇక్కడ 120 వేసుకుంటే మీకు ఆల్రెడీ టెక్స్ట్ బుక్లో ఒక మెథడ్ ఉంది ఇక్కడ 120 కాబట్టి యాంగులార్ బైసెక్టార్ని స్ప్లిట్ చేసి 60 60 అని వేసుకొని ఇక్కడ ఎక్స్ అండ్ ఎక్స్ అని పెట్టి హెచ్ వాల్యూ పెట్టి చాలా పెద్ద ప్రొసీజర్. ఇప్పుడు ఆ ప్రొసీజర్ ఏమీ లేకుండా ఏ సింగిల్ స్టెప్లో నేను ఆన్సర్ ఇస్తాను. అదేంటి అంటే ఇన్క్లూడెడ్ ట్రయాంగిల్కి నేను సైన్ రూల్ యూజ్ చేస్తున్నాను, హాఫ్ ఆర్ స్క్వేర్ సైన్ టీటా. అది మీరు ఏ యాంగిల్ అయినా సరే ఒకే ఫార్ములా యూజ్ చేసుకోవచ్చు. అంటే అది 60 అవ్వచ్చు, 90 అవ్వచ్చు, 120 degrees అవ్వచ్చు, ఏదైనా. జస్ట్ దీనికి మీకు సైన్ టీటా వాల్యూస్ తెలిస్తే సరిపోతుంది. సైన్ టీటా వాల్యూ ఎట్ 0 degrees ఇట్స్ 0, ఎట్ 30 degrees ఇట్స్ 1/2, ఎట్ 45 degrees ఇట్స్ 1/√2, ఎట్ 60 degrees ఇట్ ఇస్ రూట్ 3/2, అండ్ ఇట్స్ 90 degrees ఇట్స్ 1, అండ్ 120 degrees అగైన్ రూట్ 3/2. ఈ వాల్యూస్ తెలిస్తే మ్యాక్సిమం ఈ టైప్ ఆఫ్ ప్రాబ్లమ్స్ అన్నింటినీ మీరు సాల్వ్ చేయొచ్చు. ఇక్కడ 60 ఇచ్చారు, 60/360 ఇంటూ 22/7 ఇంటూ రేడియస్ 15 అని ఇచ్చారు. 15 ఇంటూ 15 మైనస్ హాఫ్ ఇంటూ 15 ఇంటూ 15 సైన్ 60. మనం వాల్యూని వెరీ సింప్లిఫైడ్ వాల్యూస్లో వేసేసుకోవచ్చు. 15 ఇంటూ 55/7 మైనస్ 225√3/4. ఆప్షన్ ఇలాగే ఉంటే ఇలా వదిలేయండి. ఇన్ కేస్ ఆప్షన్లో కానీ సింప్లిఫికేషన్ ఉంటే రూట్ 3 వాల్యూని 1.73 అని వేసుకొని చేయొచ్చు. మేబీ ఇన్ కేస్ ఆఫ్ 120 degrees చూద్దాం ఎలా చేద్దామో. మీకు టెక్స్ట్ బుక్లో ఎగ్జాంపుల్ 1 అని ఒక ప్రాబ్లం ఉంది. ఇదే ప్రాబ్లమ్ని రేడియస్ 21 సెంటీమీటర్ విత్ ది యాంగిల్ ఈజ్ 120తో ఇచ్చారు. దాని యూజువల్ ప్రొసీజర్ టెక్స్ట్ బుక్లో ఇచ్చింది మీకు ఒకసారి చెప్తాను. దాని తర్వాత నా యూజువల్ మెథడ్ నేను చెప్తాను. ఇలా ఇచ్చినప్పుడు మనకి నేచర్ ఫైండ్ అవుట్ చేయలేము కాబట్టి నేచర్ని బట్టి యూజ్ చేయలేము కాబట్టి టేక్ ద ఏరియా ఆఫ్ ది ట్రయాంగిల్ ఇన్ దిస్ మేనర్. టేక్ 120 degrees, డ్రై అనే యాంగులర్ బైసెక్టార్ ఆఫ్ ద 120 యాజ్ 60 అండ్ 60. వీ నో దిస్ ట్రయాంగిల్ ఈజ్ ఏ ఐసోస్కలస్ ట్రయాంగిల్. ఎనీ టైమ్ ట్రయాంగిల్ ఈజ్ అన్ ఐసోస్కలస్ ట్రయాంగిల్ ద లైన్ విచ్ జాయినింగ్ ది యాంగులర్ బైసెక్టార్ ఇట్స్ యాక్స్ యాజ్ ది పర్పెండిక్యులర్ అండ్ ఇట్స్ యాక్స్ యాజ్ ఈవెన్ పర్పెండిక్యులర్ బైసెక్టార్ ఆల్సో. రీజన్ ఈజ్ ఇన్ అన్ ఐసోస్కలస్ ట్రయాంగిల్ ద లైన్ విచ్ ఈజ్ డ్రాన్ ఇన్ బిట్వీన్ ద టూ ఈక్వల్ సైడ్స్ ఈజ్. ఎలా ఈక్వల్ అని తెలిసిందంటే ఇది రేడియస్ కాబట్టి ఈక్వల్ సైడ్స్ ఈజ్ కాల్డ్ యూలర్ లైన్. ఈ లైన్ యూలర్ లైన్ అంటాం. ఈ లైన్ ఎప్పుడూ కూడా ఒకవేళ అది యాంగులర్ బైసెక్టార్ అయితే డెఫినెట్గా అది పర్పెండిక్యులర్ బైసెక్టార్ అవుతుంది. మనం 120 degrees తీసుకున్నప్పుడు బేస్ అండ్ హైట్ వస్తే సరిపోతుంది. నేను హైట్ ఫైండ్ అవుట్ చేయడానికి సింపుల్గా నేను ఏం చేసుకున్నానంటే సైన్ 30 వాల్యూ తీసుకున్నాను. సైన్ 30 మీకు ఎలాగో తెలిసిందే, ఆపోజిట్ బై హైపోటెన్యూస్. సైన్ 30 వాల్యూ 1/2, ఆపోజిట్ 30కి ఆపోజిట్ అంటే హెచ్, హైపోటెన్యూస్ 21. హెచ్ ఈజ్ ఈక్వల్ టు 21/2.
I need even x value also. If I name it is ABC, x value is equal to, how can I find out x value means by applying the cos 30, which is the adjacent, nothing but base by hypotenuse. కానీ మనకు కావాల్సింది బేస్. బేస్ అంటే బీసీ. బీసీ ఈక్వల్ టు బేస్ ఈక్వల్ టు 2x, 2 times of 21√3/2, విచ్ ఇస్ 21√3. ఇప్పుడు నాకు కావాల్సింది ఏరియా ఆఫ్ మైనర్ సెగ్మెంట్ ఫర్ ద 120 degrees ఈజ్ ఈక్వల్ టు ఏరియా ఆఫ్ మైనర్ సెగ్మెంట్ ఈజ్ ఈక్వల్ టు ఏరియా ఆఫ్ సెక్టార్ మైనస్ area of included triangle. Sector ante theta by 360 into pi r square minus included triangle ante half into base into height. 120 by 360 into pi value. Vallu mention cheyaledu ga 22/7 r value. 21 into 21 minus half into base value is anyhow 21√3. And height is anyhow 21/2. 22 into 21, which is 462 minus 441√3/4. ఇది మీ టెక్స్ట్ బుక్ మెథడ్. ఇప్పుడు ఈ మెథడ్ ఏమీ తెలియకుండా సింగిల్ స్టెప్లో నేను మీకు ఆన్సర్ ఇస్తాను. ఏరియా ఆఫ్ సెక్టార్ ఈజ్ ఏ మైనస్ ఏరియా ఆఫ్ ఇన్క్లూడెడ్ ట్రయాంగిల్. సెక్టార్ టేటా బై 360 into πr² మైనస్ హాఫ్ ఆర్ స్క్వేర్ సైన్ టీటా. దెన్ టీటా మీన్స్ 120/360 into πr². పై మీన్స్ ఇట్స్ 22/7 into 21 into 21 మైనస్ హాఫ్ ఇంటూ ఆర్ స్క్వేర్. ఆర్ స్క్వేర్ వాల్యూ ఈజ్ 21 into 21 సైన్ 120. ఫోర్ 462 minus ½ into 441 into సైన్ 120 వాల్యూ √3/2. 462 minus ఫోర్ 441√3/4. దట్స్ ఇట్. వి గాట్ ఇన్ ఎ సింగిల్ స్టెప్ వాట్ ఈస్ దట్ వితౌట్ డూయింగ్ దిస్ బై అవాయిడింగ్ దిస్ నాస్టీ మెథడ్. అంటే ఈ మెథడ్లో డిస్క్రిప్టివ్లో వర్క్ అవుతుంది, కానీ మీకు ఆబ్జెక్టివ్లో ఒకవేళ ఏదైనా ఇలాంటి ప్రాబ్లం ఇచ్చినప్పుడు మీకు కంపల్సరీగా హాఫ్ ఆర్ స్క్వేర్ సైన్ టీటా రేషియో అనేది, సైన్ రూల్ అనేది వర్క్ అవుతుంది. ఇది కేవలం మైనర్ సెగ్మెంట్ అప్పుడు మాత్రమే చేయాలి. ఎక్కడైనా ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఉంటే కనుక హాఫ్ ఆర్ స్క్వేర్ చేయకూడదు. అది అక్కడ కంపల్సరీ, అది ఇన్క్లూడెడ్ ట్రయాంగిల్ అయినప్పుడు మాత్రమే ఈ రూల్ వర్క్ అవుతుంది. లెటస్ మూవ్ టు ది సమ్ అదర్ లెటస్ మూవ్ టు ద నెక్స్ట్ ప్రాబ్లమ్. నౌ లుక్ ఎట్ ది గివెన్ ఫిగర్. ఇన్ ద గివెన్ ఫిగర్ OPQR, OPQR ఈజ్ ఎ రాంబస్. Three of the vertices are lie on the circle with the center O. If the area of the rhombus is 32√3 cm², then the radius of the circle. అంటే ఇది ఎంత వండర్ఫుల్ కాన్సెప్ట్ని మీకు తీసుకొచ్చానంటే, సర్కిల్లో రాంబస్ ఇన్స్క్రైబ్ అయ్యి ఉంది, అది కూడా కంప్లీట్గా లేదు. ఒకవేళ ఇలా ఉండి ఉంటే ఎలా చెయ్యాలి అనేది చూడండి. వెరీ వెరీ సింపుల్, రేడియస్ ఈజ్ ఆర్, సైడ్ ఆర్ అయిపోయింది. వన్ ఆఫ్ ది డయాగ్నల్, యూజువలీ వీ నో దట్ డయాగ్నల్స్ ఆఫ్ ద రేడియస్ ఆర్ పర్పెండిక్యులర్ టు ఈచ్ అదర్. అలా అంటే ఓక్యూ కూడా రేడియస్, ఎందుకంటే ఓ ఈజ్ ద సెంటర్ అంటున్నాడు, క్యూ ఈజ్ ద పాయింట్. సో ఫిగర్ని మళ్ళీ ఇక్కడ డ్రా చేసుకుంటున్నాను క్లియర్గా. ఓక్యూ అంటున్నాడు కాబట్టి రేడియస్ అయితే ఇది ఆర్ బై టూ, ఇది ఆర్. మనకి ఈ పర్టికులర్ వాల్యూ తెలియాలి, ఎందుకంటే డయాగ్నల్ తెలిస్తేనే మనం ఏరియా ఆఫ్ ద రాంబస్ ఫైండ్ అవుట్ చేయగలం. కాబట్టి ఈ పర్టికులర్ హెచ్ వాల్యూని మనం ఫైండ్ అవుట్ చేస్తే ఇది హెచ్ అవుతుంది. హెచ్ఓ ఎక్స్ అనుకోండి. యూజ్ ది పైథాగరస్. ఆర్ స్క్వేర్ ఈక్వల్ టు హెచ్ స్క్వేర్ ప్లస్ ఆర్ స్క్వేర్ బై ఆర్ బై టూ హోల్ స్క్వేర్. దెన్ ఆర్ స్క్వేర్ ఈక్వల్ టు హెచ్ స్క్వేర్ ప్లస్ ఆర్ స్క్వేర్ బై ఫోర్. పైథాగరస్ యూజ్ చేశాను బికాజ్ ఆఫ్ డయాగ్నల్స్ ఆఫ్ రాంబస్ ఆర్ పర్పెండిక్యులర్ అండ్ బైసెక్ట్ ఈచ్ అదర్. దెన్ హెచ్ స్క్వేర్ ఈక్వల్ టు ఆర్ స్క్వేర్ మైనస్ ఆర్ స్క్వేర్ బై ఫోర్. నౌ ఫస్ట్ డయాగ్నల్ ఓక్యూ ఈజ్ ఈక్వల్ టు ఈ హవ్ రేడియస్ అండ్ పిఆర్ ఈజ్ ఈక్వల్ టు 2 times of h, 2 into √3 r/2. 2 క్యాన్సిల్ √3 r.
we know that area of the rhombus is half into d1 into d2, which is equal to 32 root. Half into diagonal 1 is r and diagonal 2 is root 3 r, which is 32 root 3. R square by 2 equal to 32 by 1 will give you r square equal to 64. Then r is equal to 8 centimeter. They asked you to find out the, what the radius of the given circle. We got the given circle radius is 8 centimeter. If we meet టెక్స్ట్ బుక్కి బియాండ్గా సర్కిల్కి ఉన్న కాన్సెప్ట్, మీకు ఈ సర్కిల్ని ఇలా యూజ్ చేయొచ్చు, ఇలాంటి కాన్సెప్ట్స్ ఉన్నాయి అని మీకు తెలియడానికి 1 to 25 ప్రాబ్లమ్స్ని మీ టెక్స్ట్ బుక్కి ఏమాత్రము రిలవెంట్గా లేనివి, ఒకవేళ ఉన్నా మీకు ఇలాంటి ప్రాబ్లం ఉందా అని తెలియడానికి 25 ప్రాబ్లమ్స్ని ఇచ్చాను. 26 నుంచి 50 వరకు మీకు తెలిసిన కాన్సెప్ట్లోంచి ఎలా ట్విస్ట్ చేయొచ్చు అనేది మనం నేర్చుకుందాం. ఫర్ మోర్ ఎడ్యుకేషనల్ వీడియోస్ ఎస్పెషల్లీ ఇన్ ఎంపీసీ, ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ లైక్ మై ఛానల్. సాకీ క్లాసెస్ ఎ స్పెషలిస్ట్ లెర్నింగ్ సెంటర్ ఫర్ ఎవ్రీవన్. థ్యాంక్ యూ ఫర్ వాచింగ్.